ฟังวิทยุนี่ก็ต๋าม ติดต๋ามตางเฟซบุ๊กก็ต๋าม เฮาตังหลายนี่ถือว่าเป๋นความโจคดี เมื่อเฮาโจคดีอย่างอี้แล้วเนี่ย เฮาก็บ่ควรตี้จะประมาทเลินเล่อเนาะ ศรัทธาญาติโยม หื้อเฮาหมั่นขวนขวายในก๋านตี้จะสร้างความดี ในก๋านตี้จะสร้างบารมี เพราะเฮาบ่ฮู้ว่าชีวิตของเฮาจะอยู่บนโลกนี้ไปแถมเต้าใด เฮาก็บ่มีสิทธิ์ฮู้ว่าวันพูกเฮาจะได้หันตะวันก่อ บางทีเฮาบ่แน่ เฮาบ่อาจจะมาอรุณสวัสดิ์กั๋นก็ได้ เนี่ย มันบ่แน่หรอก ชีวิตเฮาเนี่ย ศรัทธาญาติโยม อันนี้คือเฮาต้องตั้งอยู่ในความประมาท บ่ว่าจะเป๋นก๋านตานศีลภาวนา เฮาจะต้องหมั่นทำ หมั่นปฏิบัติหื้อเป๋นอุปนิสัย ติดตั๋วเฮาไปข้ามภพข้ามจาติ โดยเฉพาะก๋านปฏิบัติธรรม ก๋านเจริญสมาธิภาวนานี่ก็ขออย่าหื้อได้ขาดกั๋น ก่อนนอน ตื่นเจ๊ามา ก็ต้องทำกั๋นทุกวัน วันละหลายครั้ง ครั้งละหลายๆ นาที จาก 5 นาทีก็เพิ่มความเพียรขึ้นไป 10 นาที จาก 10 นาทีก็เป๋น 15 นาที จาก 15 นาทีก็เป๋น 20 นาที ได้อย่างละเกิ่งชั่วโมงก็ยิ่งดี ดีกว่าเฮาไปผ่อทีวีเป๋นชั่วโมง 2 ชั่วโมงเสียเวลา หาโอกาสหื้อตั๋วเองพ่อง ศรัทธาญาติโยมต้านตังหลายเนาะ ปฏิบัติ เฮาจะได้เข้าถึงความสุขนะ เมื่อเฮาทำได้อย่างอี้แล้ว ญาติโยมต้านตังหลาย เมื่อทำได้อย่างอี้แล้ว เฮาก็จะมีชีวิตตี้สมบูรณ์ สมบูรณ์อย่างใด ก็คือ ก๋ายวาจ๋าใจ๋ของเฮาเรียบร้อยสะอาดหมดจดเนาะ เฮาก็สำรวจตั๋วเองแหละ ก่อนนอนก็มาสำรวจตั๋วเองผ่อ ว่าวันนี้เฮาไปทำอะหยังพ่อง จั่งน้ำหนักผ่อว่า ดีเต้าใด ชั่วเต้าใด ถ้าเฮาสำรวจแล้วว่า เออ วันนี้เฮาไปทำชั่ว วันพูกเฮาบ่ต้องเยียะละ อันนี้เฮาดีลูก วันพูกเฮาทำต่อ แล้วก็ยิ่งขึ้นไปแถมนะ อันนี้เป๋นก๋ำไรชีวิต แต่ถ้าว่าเวลาเฮาจะนอน เฮามาชั่งผ่อ วันนี้ใจ๋เฮาแวบไปหั้นแวบไปนี่ เฮาไปทำในสิ่งบ่ดี โอ้ ญาติโยม มันก็จะทำหื้อใจ๋ของเฮานั้นเศร้าหมอง เพียรละเน่อญาติโยม เพียรละความชั่วตังหลาย แล้วก็เพียรตี้จะทำความดีนะ เมื่อเฮาทำความดีแล้ว ก็จะเป๋นแบบอย่างของคนตังหลาย เอาใก้ชิดนี่ก่อนนะ อย่างญาติโยมเขาเป๋นป้ออุ๊ยแม่อุ๊ย เป๋นป้อเป๋นแม่ เมื่อญาติโยมเขาตั้งมั่นอยู่ในความดี ญาติโยมเขาก็จะเป๋นแบบอย่างหื้อลูกหื้อหลานเขาได้ฮู้ได้หัน แล้วทุกคนก็จะได้เข้าถึงความสุข ถ้าว่าลูกหลานได้หันป้อแม่เป๋นแบบอย่างตี้ดี เขาก็มีความสุข มีก๋ำลังใจ๋ในก๋านตี้จะฮ่ำเฮียนหนังสือ ใจ้ว่าเข้าบ้านมาป้อแม่ทะเลาะเบาะแว้งกั๋น ผิดเถียงกั๋น ลูกหลานเขาก็บ่มีก๋ำลังใจ๋ตี้จะเฮียนหนังสือหนังหา ตรงกั๋นข้าม ถ้าลูกหลานตั้งใจ๋ฮ่ำเฮียนหนังสือ เป๋นคนตี้ประพฤติตนเป๋นคนดีนะ คบเปื้อนดี ตั้งใจ๋เฮียน ป้อแม่ก็มีก๋ำลังใจ๋ในก๋านทำงาน ถึงแม้จะทำงานเหน็ดเหนื่อยนักเต้าใดก็ต๋าม แต่ก็ลูกก็จะเป๋นก๋ำลังใจ๋หื้อป้อหื้อแม่ในก๋านตี้จะสละบ่าสละแฮงทำงาน หาเงินหาทองมา เป๋นก้าฮ่ำเฮียนศึกษา ก็บ่เสียใจ๋ตี้จะสละเงินทองเหล่านั้น แต่ถ้าลูกประพฤติตนบ่ดี ก่อก้าเรื่องนะ เถิงเวลาก็ โอ้ บ่แปจะฮอด จะเอาเรื่องตุ๊กอกตุ๊กใจ๋มาหื้อป้อหื้อแม่ ป้อแม่เองก็ เปิ้นก็บ่มีก๋ำลังใจ๋ในก๋านตี้จะทำงานเนาะ บางทีฮู้ข่าวลูกไปทำนั่นทำนี่ ยกครัวเนี่ยบ่มีแฮงนะ บ่มีบ่าบ่มีแฮงตี้จะยกครัวยกของ มันเป๋นความจริงนะ ศรัทธาญาติโยม โอ้ แต่ถ้าว่าถ้าลูกเป๋นคนดี ป้อแม่มีก๋ำลังใจ๋ ทำอะหยังมันดีดพื้นๆ ลูกเนาะ มีแฮงโล เปิ้นฮ้องว่าเป๋นแฮงผลักดัน เป๋นก๋ำลังใจ๋ อันนี้ตึงสองฝ่าย ตึงฝ่ายป้อแม่ตวย ถ้าป้อแม่ดี ป้อแม่มีคุณธรรม บ่ผิดบ่เถียงกั๋น ครอบครัวอบอุ่น ลูกก็จะตั้งใจ๋เฮียน เพราะมีก๋ำลังใจ๋ สังเกตได้ ศรัทธาญาติโยมต้านตังหลายเนาะ ผ่อเวลาแล้ว ก็โวยเหมือนกั๋นเน่อ โอ้ อู้ไปอู้ไปก็จะหมดชั่วโมงแล้วนี่ ญาติโยมค้างแหม 10 นาที กำเดียวเฮาไปต่อกั๋นชั่วโมงตี้สอง ญาติโยมเข้ามาตางเฟซบุ๊กนี่ก็หลายเหมือนกั๋นแล้วเนี่ยเนาะ โยมปัญญา ปัญญาขาวน่วม ธัญญา ล่ำไล แม่หลวงสายฝน จันทร์กุณะ คำแดง ครองมี สุพัฒน์ จันทร์สะอาด อนุโมทนา สาธุเน่อ วิไล เชียงบุญ เนาะ ถนอมศรี มหาวัน สรัญญา ทิพย์อักษร วิภาดา เทพมา จอห์นนี่ แฮร์ บิวตี้ พระวิภา ใจมุก แม่ทองคำ พรหมมินทร์ อนุโมทนา แม่นวลสิริ หินเขียว นิดหน่อย แสนอ้าย ภูวเศรษฐ์ สิริปา วงเดือน วงเดือน บุญโทย อนุโมทนา แล้วก็มีวิไลพันธ์ อภิชัย สาธุตวยเนาะ เพ็ญศรี ประเสริฐ สัง นามะรูปังอนิจจัง วราพร สุขเกษม เชิดฉาย กันทะอินทร์ เจล่า บ้านโฮ่ง อนุโมทนา ฟองสมุทร ชัยวุฒิ ทองพูน สุภาราช คำแดง ครองมี วิไล เชียงบุญ อันนี้ซ้ำ ขอโต้ษเนาะ ถ้าเป๋นภาษาฝรั่งนี่ก็พิมพ์แป๋มาหื้อกำเน่อ ภาษาปากีสเนี่ยนะ กั๋วอ่านจื้อเปิ้นบ่ถูก จันชัย อนุโมทนา ต่อไปก็อรวรรณ อรบรรณ ดอนญาติ อันนี้ปี้น้องตางป่าซางเนาะ ปี้วัน ปี้วัน บ้านดอน ท่านสุนันท์ตวย กราบนมัสการ อู้กำเมือง โยมส่วนใหญ่เปิ้นเป๋นคนเมืองเนาะ จ๋ำเป๋นต้องอู้กำเมือง แต่ว่าคนภาคกลางเปิ้นก็ฟัง ภาคอื่นก็ฟัง คุณยายน้อย พัชรินทร์ สุกันโท อนุโมทนา ปุ้ย จันทเลิศ คุณยายน้อย สาธุ ไหว้สาเจ้า สาธุเน่อ ฟังแล้วบ่ลืมเน่อ ว่า ปีติเกิด สาธุ สุภกร ตราเรือน บัวแก้ว ตาวงศ์ อันนี้ใจ๊จื้อว่าอ้อย โยมอ้อย คำแดง ครองมี ฟังอยู่เน่อ โยมพันนิตรา พรหมมินทร์ อนุโมทนา วิไลพร มณีวรรณ พงษ์พิพัฒน์ อัน ไอ้โหน่งก็จะไปเนี่ย เอาเด็กน้อยไปร่วมสวดธรรมจักรหนึ่งรอบ พิมพ์เขียนพิกัดหื้ออาตมาตวยเนาะ ว่าโยมอยู่จุดไหน เพราะว่าเจ้าหน้าตี้ฝ่ายเทคนิคเปิ้นจะได้เช็คพิกัด แล้วก็เปิ้นจะฮู้ว่ารัศมีก๋านออกอากาศครอบคลุมไปเถิงไหนตวย 26 ปะกั๋นแน่นอนว่า แม่จงดีเมืองฝาง ฟัง 104.5 ชัดเจนดี อันนี้อยู่สันติธรรมเจียงใหม่ พิมพร เขียวสุข อนุโมทนา อำพร ก้อนแก้ว อีกา พิมพ์บอกหื้อกั๋นตวย เอาแล้วเนาะ สำหรับก๋านตั๊กญาติโยมก็เอาไว้เต้าอี้ก่อน ก็เดี๋ยวญาติโยมตางโทรศัพท์เปิ้นจะน้อยใจ๋ ก็ตั๊กญาติโยมตางโทรศัพท์ หื้อเวลาแถม 4-5 นาที ก็เดี๋ยวลาของลุงโดมแล้วเฮาไปต่อกั๋นชั่วโมงตี้สอง 0998366322 ถ้าโยมเขาผ่อเฟซบุ๊กก็จะฮู้ว่าอาตมานั่งจัดรายก๋านอย่างใด แล้วเปิ้นฮับโทรศัพท์อย่างใด ก็นี่ญาติโยมนี่ ประยุกต์เอา ใจ๊เทคนิค อันนี้เป๋นขาตั้งไมค์นะ แล้วก็ตั๋วนี้ก็เป๋นตั๋วตี้เปิ้นเอาอัน เอาเสียบ เอากับติดกับรถยนต์นะ แล้วอาตมาเอามาเสียบเข้าตี้นี่ แล้วก็เอาโทรศัพท์มากีบไว้นี่ ก็ง่ายดี ดีกว่าเฮาเอามือกำ ถ้าเอามือกำนี่ เฮาเอามือฮับอีกอะ มือก็ดีเขียนอะ เขียนจื้อศรัทธา เขียนก็ดีเขียน ยาก ก็เลยประยุกต์เอาอย่างอี้ ง่ายดีเนาะ อ้าว 0998366322 โทรเข้ามาฮับสายก่อน นี่ง่ายดีนะนี่เนาะ เจริญปอน นมัสก๋านเจ้า อ้าว โอ้ วันนี้ได้สายแรกเนาะ ยายพร เจ้า โอ้ วันนี้หม้อหลุดแต๊ เจ้ามา เจ้านี่หมายถึงโทร แบตหมดเหรอ เออ แบตเตอรี่หมด ต๋อนไฟฟ้ามานี่ก็ชาร์จเต็มๆ ก่า ชาร์จละ ชาร์จละไว้หั้นก่า ถ้าไฟฟ้าดับแล้วยุ่งนะ ใช่ ใช่จ้า บ่าเดี่ยวนี้ตังสันก๋ำแปง ร่องวัวแดงนี่บดๆ มืดๆ ก่อ ยายพร เดี๋ยวนี้แดดละ ตะกี้เนี่ยฝนตกบ้าๆ โอ้ ฝนตกบ้าๆ อี้ ตกๆ แดดๆ แดดๆ ตกๆ เดี๋ยวนี้ เดี๋ยวนี้แดดละ จุ่มเย็นน่ะเนาะ เจ้า จุ่มเย็นดี ฟังตลอดเนาะ ยายพรเนาะ เจ้า ข้าพเจ้าจะลุง ตุ๊ลุงยอง จะฮ้อง เออ ตุ๊ลุงยองก็ปุ้นก่า วันพัดปุ้นก่า เปิ้นจะฮ้องเจ้าลูกอะ เออ ลูกจะตาม แม่เจ้าน่ะ แจ้งแล้ว แจ้งแล้วเอี้ย ยินดีเน่อ ยายพร อ้าว ไม่จ้า เจ้า คนเฒ่าคนแก่ ยายพร ร่องวัวแดง สันก๋ำแปง เจริญปอน กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปันกา ครับผม นึกว่าเปิดสาย นึกว่าเปิดเฟซ ทั้งบุ๊ก ทั้งไลน์เลย อ๋อ ปรากฏยังคงเดิมกา ไปเฟซ ไปบุ๊ก อันนี้มัน ปริมาณ บางคนฟังว่าลดปริมาณลงนี่ ลดแล้ว ปะโธ่ คุณภาพเหมือนเดิมกา เออ เป็นกำลังใจนะ เออ ฟังอยู่นะ เมื่อวานนี่ฟังกว่า 100 กา เออ โอ้ มาก 100 เลย บ่เท่าว่ามันจะเป็น เกินเนาะ เกินเนาะ เออ บ่ลืมของเก่า บ่เมาของใหม่ บ่ลืมของ